সালাম আলাইকুম বড় ভাই সাব, মাইজু সাব, কিতা করার? ওয়ালাইকুম সালাম, ভালা আছো নি? সালাম আলাইকুম ভাই সাব, ভালা নি? আছি বড় ভাই সাব, ভালা আছি। সালাম ভাইয়াইন, কিতা কররা? তুমরারে আইজকু আমি আনলাম কোনো থুড়া দরকার আছিল তুমরার গেছে। এই বাক্কা কয়েকদিন ধরি আমি চাইরাম তুমরার লগে মাততাম দুইওগুর লগে, বুঝছো নি? তে এখন আমি তো আর সময় পাইরাম না। এখন আইজকু গেছলাম এখানো, তারার ভাইয়াইন্তর মিলামিশা দেখিয়া আমি কইছি বিলে আইজকু ঘরো গিয়া আমার ভাই দুইওগুরে ফোন দিমু। অউ যেন একটা দুইটা বছর গিয়ালো, তুমরা কুনুগু আমার ঘরো আও না, তুমরার ফুরুতাইনরে লইয়া আও না, তুমরার বউবিনারে লইয়া আও না, তুমরা ইলা আর কি, ইলা কিলা চলতায়, কও, আমি বুঝি না। ইতা যদি করো, তে আমরা ভাইয়াইন্তর সম্পর্কটা তো দূর অই যাবে আস্তে আস্তে। ওই যে বড় অইছে মাতরা, তুমরার ঘরো গিয়া কিতা অইতো বা? তুমরার ঘরো গেলে তুমার বউয়ে কয়, তে আমার বউয়ে পিন্দিলিছে দামি শাড়ি, তে আমার বউয়ে পিন্দিলিছে এই সোনা পিন্দিলিছে 10 ভরির সেট একটা। মাইজুম ভাইসার ঘরো গেলায়, ওই সেম অবস্থা, তাইনর বউয়ে কয় অউতা পিন্দিলিছে, হউতা পিন্দিলিছে, বেশি, মানে যেতা মনে কয় অউতা করে জামাইর টেকা দি। এর লাগি কিতা আওয়া যাওয়া কিতা বাদ দিলাইতায় নি? হ্যাঁ, তে কিতা করতা বা? কিতা করতায়? তুমরা গেলে খালি এনে একু চাই মাতো খালি। আমিনর বউ, ওই যে ভাইসাবর বউ, কেউ আমরার ঘরো আইন নি? এই, কেউ কেউর ঘরো যাওয়ায় নি? আমার ঘরো, তুমরার ঘরো যাওয়ায় নি রে কামিল? ও আমি চাইও না ভাইসাব, যাইতাম চাই না। ইতা দরকার নাই, ভাইয়াইন্তর ঘরো গিয়া না গেলে কিতা অইতো? তো ওলা না থাকলে তো সম্পর্ক অইবো নি, ওলা না কেতে লাগে তো সম্পর্ক বাতের। ও যে তোর অগু ফুরুটা, আমার অগু ফুরুটা আগে ফোনো মাততো, অখন ফোনো কুনু মাতে নি, ইটা দেখছি আমি। ফোনো মাতে নি তারা? তারা তো ফোনো মাতে না। তো সম্পর্কটা বিচ্ছিন্ন থাকি স্টার্ট অর। অন থাকি তো বিচ্ছিন্ন স্টার্ট অর নানি। ও বড় ভাইসাবর ওলা বড় জনর, তার লগে আমারও ফুয়ারগুলো বার বনে, অনে আর নাই তারার কুনু সম্পর্ক। আগে বাক্কা আইতো দেখতাম গেম বুম খেলতো, অখনো তারার লগেও নাই। তো ও যে সম্পর্কটা যা ভাঙ্গের, তুমি তাইন আমার ঘরো আও না, আমার তাইন তুমরা তাইন ঘরো যাই না, ইতা বাদ দেও, বুঝছো নি? ইতা বাদ দেও। আর বেটিন্তর তো বুঝ পাইরা তো, ইতা তো এক জারা থাকে, তারা তিন জারা লাগাইয়া মাতবো। আচ্ছা শুয়েব, তুই মাইজম ভাই, হ্যাঁ? তুই ঠিক আছে, তুই যেখান কইরে, তুই যেনে ওখানো কইরে কামিলরে, যেনে আইনা যাই না, তুইও তো আমার ঘরো আওয়া বন্ধ করিলিছস। তে তারে কিতা কইতে, তারে দুষতে কিতা তুই? ও ভাইসাব, আলিবা, ওই যে বড়, ওই যে মাতো। কতদিন গেলাম আমি? আচ্ছা, কও চাই, আপনার তারা তো একটা দিন আইনও না। আপনার ওই নাতি কইছে করি তো আর আপনে আর আইনও না। আচ্ছা, বুঝছা, ওই যে মাইজুম ভাইসারে দাওয়াত দেওয়া অইলো, বুঝছো নি? আমি কইলাম মাইজুম ভাইসারে আইবার লাগি, তাইন তো আইলেও না, তাইনর বউয়ে বিলে না করছে, তাইন আইতা পারতা নায়। তে ইতা কে বা ইতা নষ্ট করে কে? তো তাইন তো তুমরারে ফোন করছিলা শুক্রবারে, তুমরা ই বাচ্চা তো আইতা পারতা না, তে ওলানি, ওলানি, ওলানি। তো আমি কিতা করতাম, কও চাইন তুমরা? ই কুন তালো পড়লাম আমরা? অখন তো আমরা তিনো ভাইর মাঝে দ্বন্দ্ব লাগের। অখন তিনো ভাই আমরা এক থাকতাম না নি, এক থাকলে তো সব তো ঠিক থাকলো অনে। ও বড় ভাইছে আমার ফুয়ারে পাইছইন এইদিন ফটো, এদিন তাইন বিলে মাতাইন না বিলে, তাইন বিলে ইতা ঠেকিয়া মাতাইছইন বিলে আমার ফুয়া ইয়া করো। কেনে বা ভাইছে? এই, তুই জানোস নি, ফরার মাত লইস না। আমি আছলাম ফোনর মাঝে, হে ব্যাংকর মাঝে ফোন দিছি, হে কান্দামুকা, এর বাদে আমি কইতাম আছলাম তারে, "ভাতিজা, অনো বুয়া বেটা, তোরে ড্রিঙ্ক ট্রিঙ্ক লইয়া দিমু নে, কুনটার দরকার নি।" হে তার ফ্রেন্ড অকলর লগে নাচি নাচি আইট্টা যার, এখন দুষ ফালাই দিরে আমার উপরে। বুঝছত নি? আমারে এ কইলো, "বড় চাচায় মাতাইলা না আমারে।" আমি কান্দামুকা সালামও করলাম, তাইন আমারে মাতাইলা না, তাইন আমি আছলাম ফোনো, তে অউ তে গিয়া লাগাইছে তোর গেছে এখান। আচ্ছা, ফুরুত্তা মানুষে বুঝছে না কিবা? তো তোর ফুরুত্তারে আমি কম মায়া করি নি, শুয়েবর ফুরুত্তারে আমি কম মায়া করি নি? আমার নিজর ফুরুত্তার লাখান দেখি আমি তুমরার ফুরুত্তাইনরে। কান্দাত থাকিয়া দেখা অয় না 2-3 মাস। ইতা কি জাত সম্পর্ক? ভাইসাব, কও আমারে। দেখো, আজকু যেখান তুমরা হুনো, আমার কথা হুনো। আজকু গেছলাম আমার ফ্রেন্ডর ঘরো, তারা পাঁচ ভাই। তারার ঘরো তো গিয়া আমি অবাক রে ভাইয়াইন। তারা পাঁচও ভাইয়ে যে সুন্দর ঢং ঢাং করে, মিলামিশা করে, তারার ফুরুত্তাইন আইছইন, তারার বউবিনি আইছইন, বউবিনি আইয়া তারা কত সুন্দর একটা আয়োজন করছে। আমি তো দেখি আমার পেট ভরি গেছে। আমি কই যে আজকু গিয়া আমার ভাইয়াইন্তরে সিধা করতাম অইবো। তুমরা যদি রে ভাইয়াইন আমার কথা হুনো, আগে আমরা, তুমরারও তো থুড়া থুড়া চউখর দেখা, আমার একটু বেশি অইতো পারে, আমি বড়, আমি দেখছি, অউ চাচার কথা কই, আব্বার কথা কই, আমরা যে সময় আব্বা চাচা তারা যে সময় জীবিত আছলা, আমরা অউ অমুকর ঘরো যাইতাম, অমুকর ঘরো যাইতাম, আমরা কুটুম খেশর ঘরো সব, ই লন্ডন কও, বার্মিংহাম কও, ম্যানচেস্টার কও, তুমার আস্তা ইংল্যান্ডর মাঝে যত কুটুম আছে, তারা আইতো, আমরাও যাইতাম। এখন আব্বা মারা গেছইন বাদে দেখি কেউ কেউর লগ নাই, এখন দেখি ভাইয়াইন্তে ভাইয়াইন্তে তুমরা আমরারে ছাড়ি দিরায়। এখন আগর যদি আমরা যদি আমরার নিজর পরিবারও যদি আওয়া যাওয়া করি না বে। তে তো আমরার ভাই, আমরা যেন ফুরুত্তাইন আছইন, ও তো আমার ভাতিজাইন যেন আছইন, কদিন বাদে আমার ফুয়ারে চিনতো নায়, বুঝছনি, ভাতিজিন আছইন, তারা আমারে চিনতো নায়। ই একবারে বিচ্ছিন্ন অইযিবো রিলেশন। বাবা, বড় ভাই সাব, তুমরা তো যে খালি দুষরায়, খালি আমারে দুষরায়, তে তুমিও তো আমার ঘরো আও না বা, মাইজম ভাই সাব আও না। তে ইখান তো দেখা যায় না। ওরে। আমি তো চাই তুমরা সকলটি আইতায় আমার ঘরো বে। আমার ঘরো আইলে ঘর একটুক বড় আছে, বইয়া আমরা গফ টফ করমু, স্নুকার টেবুলও আছে, ভাইয়াইন্তে খেলাইতাম পারমু একলগে বইয়া। ইখানো আমি যাই না, আমি চাই তুমরা ভাইয়াইন আমার ঘরো আইতায়। আচ্ছা, আমরা বালা বুঝলাম ভাই সাব, হুনুক্কা, আমরা বালা সবে কামো ব্যস্ত থাকি, সময় মিলে না, আনতাম পারি না। তে আমরা কিতা অন্য কিতা ও ভাইয়ার বউয়েন কিতা তিনোজন আছইন না নি, ইতা কিতা একত্র অইয়া আওয়া যাওয়া করতা পারইন না নি? ইতা পারইন না নি? আমার তারা তো বা, তারা একত্র কিতার লাগি না, তারা দেখে তুমি আইরায় না আমার ঘরো, আমার বউ তুমার ঘরো গেলে তুমার বউয়ে ও ইতা খুঁজে, ও তামাতে, ও অখন তো তামাতে ইখান তো বুঝতে অইবো, আমরা কিলা কাম করাম, তুমি তো কিলা কাম করো, তুমি মাত্র 2 দিন 3 দিন কাম করো, আমরা তো 5 দিন কাম করি, টাইম আছে নি? তুমি এ কামিলর কথায়, এ শুয়েব, কামিলর কথায় লাগের আমার গেছে, এ তার বউর সাল্লায় চলে। আমার গেছে ও ভাই সাব, আইলে খালি মানে আমার বউর গেছে আইলে, তুমার বউয়ে দেনে এই আমার বউরে গেলে ওতা করে, ওতা করে, কয় বুলে দামি শাড়ি পিন্দিলিছত, তে তোর জামাই ওতাই নে লইছে, ওতাই লইছে না, ইতা কেনে বা? হে আমারে তো কুনুদিন ইতা কইছে না, এর বাদে আমার ইতা বললে আমার বউ যাইবো কিলা, কও চাই? আমি তো হুনছি তে, ওতা আমরা ফিন্দিলাই যে ট্রাকসুট ফিন্দিলাই, ওতা ফিন্দিলাই, ও তোর অগে মাতছে, তে আমরা কদিন তোরে কি আমি কইছি নি, তোর বউ ইখান মাতছে করি, ও রুজিনার লগে, আমরা লাগা করে রুজিনা বিচারির লগে মাতছে যে, আমি কইছি নি তোরে? কইছি নি? কইছি না। আচ্ছা রে ভাইয়া, আমার কথা হুনো। তুমরা অতটা বেজাল বাড়ি আমি আর মাইনষর পাল্লায় পাল্লা লই না। এই বেটিন্তে দেরি মাতইন রে ভাইয়াইন। আমরা যুদি তিন ভাই ঠিক থাকি নায়নি, তে বেটিনও আমরার লগে ঠিক থাকতে অইবা। তুমরার বউ অকল ঠিক থাকতে অইবো। বুঝছত নি কথা? বাবা, বড় ভাই সাব, তুমি অউ যে কইরায় ঠিক আছে, বালা কথা। আমরা তো দেখছি, আমরার বাপ চাচাইন্তে ওই তারা দেখছি, এখানো বইয়া খাইছইন, এখানো বইয়া থাকছইন, এক রুমো থাকছইন, কুনু সমস্যা না। তারার একটা মায়া আছিল। তারার দিনে আমরা উফুন দেখলাম, চাচাইন দেখলাম, হকল দেখলাম তো আমরা, ওই কম বেশ তুরা তুরা তো ঠার আছে, দেখছি আমরা। তা আমরার দিনে ডিস্টেন্সটা তৈরি অইছে, কামিল, আমরা করছি না নি? আমরা করছি না নি? আমরা একলগে তিনো ভাই, আমরা এই প্রথম বিয়ার আগে ইতা ক্যারাম বোর্ড একলগে বইয়া আমরা তো ইয়া আছিল, মিল মহব্বত আছিল, বাট আমরার ডিস্টেন্সটা কিতার লাগি অইছে? অখান কউক্কা। কেনে ডিস্টেন্স বাড়লো? ডিস্টেন্স তো অইছে বে, ও বুঝো, একটু চিন্তা ভাবনা করি। কত অইলো, অউ যেনে কইলাম না নি, বেটিন্তে দেরি একটা মাতইন কিছু কিছু বেটিন্তে। এর মানে জানে তুই সবতা তোর বউর কথা হুইন্না যেনে তুইও রাগ করি বই থাকতে। তুই আমারে ফোন দি কইলে না কেনে, ভাই সাব, অউলা না হুনরাম। নাইলে শুয়েবরে, আমারে যুদি তোর শরম করে ফোন করিয়া কইতে, তে তো শুয়েবরে তো কইতে পারস। বুলে, "মাইজম ভাই সাব, অউলা অউলা হুনরাম রবো, ইটা তো লইয়া বইতাম অইবো, মাততাম অইবো।" তো তুইও তো নাই। বাবা, বড় ভাই সাব হুনুক্কা, আমি মাইজম ভাই সাব, আমি অইলাম সব ছোট। আমি তারপরে গুসা করি না, তারপরে মাইজম ভাই সাবরে ফোন করি, ফোন করিয়া কই। তে তাইনর ভিতরে অইলো, তাইনও অউ মানে ভিতরে কিতা যে হারাইয়া থইছইন, তাইনও জানইন। আমার তো কুনু ভিতরে নাই। হ্যাঁ? অখন তুমরার তোর বউ ইগু আয় না, তোর বউয়ে ফোনও করে না, মোবাইল দি ফোন করছিলা দুই তিনবার আমার বউয়ে, ওইও ফোন ধরইন না। অখন আচ্ছা রে ভাই, এই বন্ধ, তুমরা বন্ধ, 2টা মিনিট বন্ধ, আমার কথা হুনো। ভাইয়াইন, আমরা রে ভাই একজনে আরোজনরে দুষতাম পারমু। ও কামিলে তুই শুয়েবরে দুষতে পারবে, তুই আমারে দুষতে পারবে, আমি তোরে দুষতাম পারমু, আমি শুয়েবরে দুষতাম পারমু। ই দুষাদুষি বাদ দিয়া রে ভাই, আমার কথাগুলো হুনো তুমরা। দুষাদুষি বাদ দিয়া আমরা আরবার এক পরিবারর লাখান আরবার চলি দেনে। আও তুমরা সব সময় সপ্তাহত একদিন আমরার ঘরো আও, তুমরা ফুরুত্তাইন লইয়া আও, আমার ফুরুত্তাইনে তোর ফুরুত্তাইনর লগে যোগাযোগ রাখউক, শুয়েবর ফুরুত্তাইনর লগে যোগাযোগ রাখউক। এখন যে দুনিয়া আইছে রে ভাই, না, তার ইখানো ভাই সাব, আমি যাইতাম, তাইন আইতা না। ইটা আবার কুনটা? আচ্ছা, বাদ দেও, তুমরা আমার ঘরো আইবায় নে। বড় ভাই সাব, বড় ভাই সাব, ও দে খালি মাইজম ভাই যে টানইন দে, ফাদারে যে টানইন, তাইনর তো ও এক অভ্যাস ও তাইনর বাদ। হ্যাঁ, তাইন খালি ফাদারে খালি মাতবা। ও তাইলে তো আইনা তাইনর ঘরো আমি। উচিত কথা করি লইছি তো। তুমরারে এখানো বইলাম লইয়া তুমরারে, তুমরা খালি তর্ক আর বিতর্ক লাগাই দেও। ইতা বাদ দেও ভাই সাব, আমি আছা তো কই, আমি কই, আমরা যুদি এক থাকিও, আপনে যেটা কইরা ভাই সাব, কিন্তু মহিলাইন্তর থাকবো, তারা তিনো বইন যুদি এক রক্তর থাকতো তে অইলো না নে। আমরা তিনোজন এক রক্তর লাগি তো আমরা এগু বইছি। আইজ আপনে ডাকছইন আইছি। আগর আমরা মনো নাই নি, এই মুরব্বি অকলে যেনে, আব্বায় যেনে আগে ডং ডাং করতা যেনে, এই, কেউ বিয়া করলে ঘরর ভাবি লইয়া যাইও না বিয়াত। কেনে ভাবিয়ে জ্বলে, এর লাগি সুন্দর ফুড়ি আনতো চাইতো নায় ঘরো। বুঝছো নি? ইতা যেনে ডং ডাং করতা। আমার কথা অইলো বেটিন্তর ভিতরে থুড়া হিংসা থাকবো, জ্বলা থাকবো। ইটা কুনতা করার নাই। আমরা তিন ভাই যুদি ঠিক থাকি, কেউ কুনতা করতো পারতো নায় আমরারে। তুমরা ইতা যেতা অইছে না অইছে, বাদ দেও, বাদ দিয়া আমরার পরিবারর সংসার, আমরার ফুরুত্তাইনে এগু আরগুরে যুদি চিনে না, বুঝছো নি কথাটা? তে তো সমস্যা অইবো, তে তো তুমরা তুমরার লাখান চলবা, আমি আমার লাখান চলমু। আগে ও যে একটা কথা কইলায়, বড় ভাই যে একটা কথা কইলায়, আমরা যদি তিনো ভাই ঠিক থাকি, তে আমরার বেটিনও ঠিক থাকবা। বুঝছো নি কথা? আমি তো ওটাও খালি কও, আমি আমার বউ কিতা, আমারে কিতা চালাই নিবো নি খালি? তে তাই দুঃখ এখান পায় করি তো আমি তাইর কথা হুনা লাগে। যদি আচ্ছা, হুনা লাগে। দিত না। আচ্ছা রে ভাই, আরেক কথা আমি কই, কামিল, ও যে কইরা যে হুনলে হুনতে অইবা, সব সময় সব জিনিস হুনতে নাই। তারা বুঝছ না নি, তারা সেনসিটিভ, ওমেন অইলেও সেনসিটিভ। এক কথারে লইয়া তারা তিন জারাত যাইবো কি তারা। ইখানো যদি কি তারার খোঁজ পড়ছে, গেছে না, তারা কইবো ইখানে দি গেছে। বুঝাইতে পারতে নায় রে ভাই। আচ্ছা, বাদ দেও রে ভাইয়াইন, এই, তুমরা তর্ক করিও না, শুনা ভাইয়াইন, শুনা ভাইয়াইন, তুমরা তর্ক করিও না। আমার কথা অইলো বড় ভাই সাব, ওই দিনে আমার কথা অইলো যদি বড় ভাই বিয়ে, এই আমরার দুইজনর বউরে যদি ফুরু বইনাইন্তর লাখান মায়া করতা, আর হিংসা হিংসি করতা না, তাইলে তো এই ডিস্টেন্সটা শুরু অয় না বা আমরার বা। আচ্ছা, আমি বুঝছি, এই আমি বুঝছি, আমারও দোষ আছে, আমিও মাতমুনে, আমি তুমরার ভাবির লগে মাতমুনে, ভাবিরে বুঝাইমুনে, ভাবিরও দিল বালা তুমরা জানো। তুমরারে তো ও পাইবে তো তুমরারে বিয়া শাদি করাইয়া আনাইছে ও দেশো। ইখান তো ঠিকও আছিল ভাই সাব, সবতাও ঠিক আছিল। অখন তো না লাগে, অখন লাগে, আমরারে দেখতেও পারইন না, আমরা লাগে তোরা তুমরা ইটা ভুল বুঝরায়, এই, তুমরা ইটা ভুল বুঝরায়, তুমরা ইটা ভুল বুঝরায়। আমারে সব সময় কয় যেনে, ভাই সাব, মাইজুম ভাই সাবরে কইও আইবার লাগি, কামিলরেও কইও আইবার লাগি, কই হুনছি, কইরা বুড়া অই গেছি, এবো টিকটক নি করে, এবো ফেসবুকও নি, অতা নি। তো শরম লাগে না নি ভাই সাব? আচ্ছা রে বা ভাইয়াইন, এই, তুমরা বাদ দেও রে বা, মন থাকি যদি আমার গেছ থাকি কুনু দুঃখ পাইয়া থাকো রে ভাইয়াইন, আমি কইলাম তো, ইটা শেষ অইবো নে, আমি আমার বউর লগে মাতমুনে, বুঝাইমুনে। এই আগে যেলা আমরা চলতাম, যেন কুটুম খেশর একটা সম্পর্ক আছিল, রিলেশনশিপ আছিল, কাজিন কাজিনর মাঝে, আমরা ওটা ধরিয়া রাখি দেনে, বুঝছো নি কথাটা? আজকে মাহি কই, জুহি কই, সাইদ কই, তিনোজনর লগে তিনুকুর কুনু বাইচিন্তর কুনু সম্পর্ক নাই। আগে একটা তিনুকু দল অইতাম সুন্দর। আচ্ছা, যেটা অইবার অই গেছে, না কিতা কামিল? ই তো ওই তো বা, মায়া আছিল তো, মায়া আছিল না নি? মানে আমরা ডিস্টেন্স শুরু অইছে কয় থাকি, ইখান তো বুঝতা পারছো বলা। খালি তো ওই যে মাইনষর কথা খালি তুমিও ফুলি যাও, হেইনও ফুলি যাইন। ইটা তো, ইটা ছাড়তে অইবা ভাই সাব। যদি আমি এখান কইয়া থাকি তুমারে, হুনো তুমি এখান কইছি, আমারে তুমি ডাইরেক্ট জিকাইবায়, বুলে তুই অখান কইছত নি রে ভাই আমারে? তে তো আনসার পাইলাও। আচ্ছা, কাম নাই রে ভাইয়াইন, এই কাম নাই আর তর্ক করবা, শুনা ভাইয়াইন নু। ও আমরা আরবার ফ্যামিলিটারে এখানো করি দেনে, আমরার ফ্যামিলি বাক্কা দূরই অই গেছে, বুঝছো নি? এখানো করিয়া আমরার বাচ্চা কাচ্চা যদি এগু আরগুরে চিনইন না, এগু আরগুর লগে একটা রিলেশনশিপ থাকে না রে ভাইয়াইন, তে আর কিতার পরিবার? ঠিক আছে, ঠিক আছে, বড় ভাই সাব, নৌকা। ওই দেখো। আমারও দোষ আছে, আমি কইরাম, ঠিক আছে, আমি তো রাগের মাথায় আমিও গেছি না, আপনারার ঘরো গেছি না, মাইজুম ভাই সাবর ঘরো গেছি না, রাগ কইরা গেছি না, ঠিক আছে, সবটা বাদ, ওকে? আগামী সানডে আমার ফুয়ার বার্থডে আছে, আও দিও ভাই আমার ঘরো, আইয়া আমরা এখানো অই মিলেমিশে থাকি। আপনার ঘরো যাওয়া অইবো নেক্সট উইক, মাইজুম ভাই সাবর ঘরো যাওয়া অইবো বাদের উইকো। ওখানে ওই আমরা আমারও আইও, ও তো হিদিনকু যে মাতছিলাম না নি একটা আলাপর, তো আমারও ঘরো একটা মাত চলের, তো তুমরা আইতে অইবে, তো তুমরা না অইলে তো আমি ঘরো মাত মাতমু কিলা, একটা বিয়া আলাপর। আইমু, আইমু, সমস্যা নাই, ইনশাআল্লাহ আইমু। আমরা তো আইতাম, আমরা না আইলে কে আইতো বা? এই 101 বার আইমু রে ভাইয়াইন, 101 বার আইমু। তো কামিলে যে কথা কইছে, পয়লা কামিলর ঘরো গিয়া সকল ফুরুত্তান উত্তান লইয়া, শুয়েব তুইও আইস তার ঘরো, বুঝছত নি কথাটা? তো আমরা ওখানো গিয়া আইলে ফুরুত্তায় তারা একে অন্যরে মানে এইবার টুগেদার অইবো নে, তারা খেলবো নে একলগে, মিল মহব্বত থাকবো নে, একে অন্যরে দেখবো নে। এখন যে জমানা আইছে রে ভাইয়াইন, তুমরা তো নিজর চউখেউ দেখরায় বে, কেউ কেউর ঘরো যায় না, কেউ নিজর ভাতিজা ভাতিজি কেউ কেউ খবর রাখে না। আমরা ইটা ধরিয়া রাখতাম অইবো, বুঝছো নি কথাটা? তো তুমরা যদি মনো আঘাত পাইয়া থাকো। কে কো মাঝে মাঝে কোন ছোটটা লাগায়, মেজরটা লাগায়, বড়টা লাগায়, ইতা ভুল, ইতা কুচ্ছু নাই। ইতা আমরার মাঝে কুচ্ছু নাই। ইতা অইলো সব মহিলাইন্তর গেছে যে আমরা তিনজন বউ, ও বউন্ত লাগাইয়া, সবটা লাগাইয়া আমরার মাঝে একটা ডেঞ্জার। আচ্ছা, খালি একটা না, মাঝে মাঝে খালি একটা না, মানষর, বারা মানষর কথা হুনলে প্রবলেম ফ্যামিলির মাঝে বেশি অয়। জি, বারা মানষর কথা কই রে ভাই, আমি তো তোরে দুঃখ তো কইলাম না নি একবার। মানষর কথা হুনিস না, নিজর চউখো পর্যন্ত তো দেখার পর্যন্ত বিশ্বাস করিও না কুনছু। কেনে কততা মানষে করবো। আর আজকাল তো বুঝরায় তো, খালি লাগানিত আর মারামারিত আছে না মানুষ। ইতা বালা পায়। ঠিক আছে, ভাইসাব, হুনুকা। আল্লাহর ওয়াস্তে সকলে মন থাকি ইতা বাদ দেউকা। আর সকলর মিল মহব্বত খান আমরার থাকউক, অকটু আমি চাই, আমি ছোট হিসাবে আপনারারে কইরাম, ঠিক আছে, আমিও রাগ করছি যারা বেশি, আমার রং আছে, আল্লাহর ওয়াস্তে আপনারা মাফ করউকা। আর আগামী সানডে আমার ঘরো আপনারা আউকা সকল। আচ্ছা, তে আর অনো দেখা অইবো নে সকল, তে আর বালা থাকো ভাই, হ্যাঁ? আসসালামু আলাইকুম। ওকে, ওকে, আল্লাহ হাফেজ। মনে করিস না, বুঝছো তুমি, আমি। জি না ভাইসাব, ঠিক আছে, অসুবিধা নাই। ওকে, তে আর দেখা অইবো নে, হ্যাঁ? ওকে, আসসালামু আলাইকুম। ওকে, ওয়ালাইকুম সালাম।